ยอดวิวอย่างน้อยก็ต้อง 3 ล้านวิว จั่งค่อยสิเปิดสร้างรายได้แล้ว จั่งค่อยสิได้เงิน คันจั่งซั้นเฮาเปิดได้อยู่ แต่ว่าเฮามีตัวเอสเข้าอยู่ แต่ว่าเฮาแฮ่งบ่ได้รายได้เท่านั้นล่ะ เขาสิมีตัวเอสโชว์กับอันซุปเปอร์แตงก์ ซุปเปอร์สติกเกอร์ซื่อๆ ให้เฮาโยนเงินเข้าไปให้ ให้สมาชิกโยนเงินเข้าไปให้ ขั้นตอนแรกให้ยอมรับ เวลาเจ้าก็ไปกดสอง เจ้าก็ไปเฮ็ดสองขั้นตอนตามเขาบอกนั่นล่ะ ตามเขาบอกน่ะ มันต้องยืนยันสองขั้นตอน มันจั่งค่อยได้ ต้องไปยืนยันสองขั้นตอน เขาให้ยืนยันนะ เออ แม่นอยู่ ยืนยันสองขั้นตอน เออ เขาให้ไปยืนยันสองขั้นตอนตั๊ว เขาให้ยืนยันจั่งซั้นน่ะ ของข้อยก็ยืนยันสองขั้นตอนเบิดทั้งสามช่องแล้วเด้ ข้อยก็ยืนยันแล้ว เจ้าก็ต้องไปยืนยันสองขั้นตอนตามเขาบอกน่ะ เราก็ต้องจดรหัสไว้ ยืนยันไปแล้วจดรหัสไว้ เวลามันผิดพลาดมา เฮาสามารถกรอกรหัสซุมที่เฮายืนยันไปได้ มันบ่เป็นหยัง แต่เขาให้ยืนยันสองขั้นตอน ก็เฮ็ดตามขั้นตอนของพี่ยูเขาบอกนะ ยืนยันสองขั้นตอน ยืนยันสองขั้นตอน ขั้นตอนที่สามเนี่ย มันสิมาให้เฮากด เออ แม่นอยู่ ยืนยันสองขั้นตอน กรอก บัดนี้อันที่สามน่ะ มันสิเป็นขึ้นแบบ โอ้ ข้อยก็บ่ได้แคปหน้าจอไว้เนาะ ตั้งแต่ก่อนข้อยผ่านสร้างรายได้ ก็บ่ได้แคปหน้าจอไว้ ข้อยก็มีแต่นั่นๆ เลย ที่เป็นแบบนี้ สิเบิ่งอยู่ในอันนี้ก็ได้ดอก นั่นล่ะ มันสิเป็นจั่งซั้นล่ะ ยืนยันสองขั้นตอน แล้วก็มากรอกอันนี้ตามเขาบอกเนาะ คันเฮายืนยันผ่านแล้ว มันก็สินั่นง่าย เราก็มายืนยันอีกอันหนึ่ง อันที่เขาสิตรวจสอบเรื่องอันคลิปเฮานั่นน่ะ อันที่สามอะ พอเฮาไปยืนยันแล้วเรียบร้อย เดี๋ยวเขาก็ตรวจสอบ พอเขาตรวจสอบมาแล้ว เขาก็สิบอกเฮาว่า คลิปใดเฮาติดแดง ติดเหลือง ติดลิขสิทธิ์ ติดอีใด ให้เฮาไปแก้ นั่นล่ะ เริ่มขั้นตอนที่สาม คันเฮาก็ต้องกรอกตามที่เขาบอกนั่นล่ะ กรอกตามเขาบอกนะ เฮาก็กรอกตามเขาบอกนั่นล่ะ ไม่ใช่ของผมนะ ของศรราม ศรรามใดอีกเนาะ บัดนี้เนาะ ศรรามใดอีกเนาะ ของศรราม ของเขา คัน เออ แม่น แม่น เพราะว่ารอบหลังนี่เขาให้จั่งซี้เด้ รุ่นหลังนี่ เขาสิให้ผ่านนั่น 3,000 ชั่วโมง คนติดตาม 500 คน เพราะว่ากฎใหม่เขามา ยอดวิวต้อง 3 ล้าน จากช็อตนะ จั่งค่อยสิผ่าน อันนี้เฮาผ่านขั้นตอนแรกคืออันนี้แล้ว เฮาก็ได้กรอก คือกันกับอัน ช่องอื่นเขาเจ้าก็ได้กรอกจั่งซี้ล่ะ กรอกคือกัน คันเฮาผ่านสามขั้นตอน ผ่านนั่นผ่านนี่แล้ว เขาก็สิรอให้เฮาจนครบ 3 ล้านวิว เฮาจั่งค่อยสิเปิดสร้างรายได้จากอันนั้นได้ อันนี้เฮาเปิดได้อยู่ อันนี้ก็เปิดได้จากสร้างหยัง สร้างซุปเปอร์แตง ซุปเปอร์แชท ซุปเปอร์สติกเกอร์นั่นล่ะ สร้างอันนั้นล่ะ อันนี้เขาก็เฮ็ดไปเรื่อยๆ เฮ็ดไปเรื่อยๆ จนกว่าครบ เฮาจั่งค่อยสิเปิดสร้างรายได้ได้เป็นกิจจะลักษณะ อันนี้เฮาเป็นเบื้องต้นซื่อๆ ดอกนะ นี่เฮาเฮ็ดเป็นเบื้องต้นซื่อๆ เฮ็ดเป็นเบื้องต้นซื่อๆ